بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ކަމިޝަނަރ އޮފް ޕޮލިސް އަލްފާޟިލް ޙުސެން ވަޙީދު، މިނިސްޓްރީ އޮފް ހޯމް އެފެއާޒްގެ ސްޓޭޓް މިނިސްޓަރ ޙުސެން މަނިކު ދޮންމަނިކު، އައްޑޫ ސިޓީ ކައުންސިލްގެ މޭޔަރ އަލްފާޟިލް ޢަބްދުﷲ ޞާދިޤް، ޑެޕިއުޓީ ކަމިޝަނަރ އޮފް ޕޮލިސް އަޙްމަދު ސަޢުދީ، ކަމިޝަން އޮފިސަރުން، ދިވެހި ފުލުހުން، އަދި ސިފައިންގެ ބޭކަލުން، މިތަނަށް ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، އަޅުގަނޑުގެ އެންމެ އިސް އުފަލަކީ މިރޭގެ މި ތާރީޚީ އަދި އުފާވެރި ޙަފްލާއެއް ދިވެހިރާއްޖޭގެ ހީވާގިކަމާއެކު ޚިދުމަތް ކުރުމުގަ ލާމަސީލު ނަމޫނާ ދައްކަވަމުން ގެންދަވާ، އަޅުގަނޑުމެންގެ ހީވާގި ފުލުހުން މިއަދާ ހަމަޔަށް ކުރަމުން ގެންދަވާ ބުރަ މަސައްކަތް ފާހަގަކޮށް، ފުލުހުންގެ ޚިދުމަތަށް 81 އަހަރު ފުރޭތީ، އަދި މިދިޔަ ދުވަސްތަކުގަ އެބޭފުޅުން ކުރައްވާފަވާ މަތިވެރި ޚިދުމަތުގެ އަގު ވަޒަންކޮށް، ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ތިޔަ ހުރިހާ ލޮބުވެތި ފުލުހުންނަށް އަދާކުރުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝައްކެއްނެތް، މިފަދަ ރެއެއްގަ އަޅުގަނޑުމެން މި އުފާ ފާހަގަކުރަމުން ދާއިރުގަ ހަނދާނަށް ގެންނަން އެބަ ޖެހޭ މި މުއައްސަސާ މިއަދު މިހާ ހިސާބަށް ގެނައުމުގަ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ ބުރަ މަސައްކަތް ހިމެނިފަވޭ. އެކިއެކި ސަފްތަކުގަ ފުލުހުންގެ ފަރާތްޕުޅުން ގިނަގުނަ ޚިދުމަތްތަކެއް ކޮށްދެއްވާފަވޭ. ޚާއްޞަ ގޮތެއްގަ މުއައްސަސާ މިއަދާ ހަމަޔަށް ގެނައުމުގަ މުއައްސަސާގެ އިސް ވެރިން ކުރައްވާފަވާ މަސައްކަތް އަޅުގަނޑުމެން މިއަދު މިފަދަ ވަގުތެއްގަ ފާހަގަކުރަން ޖެހޭ. ދިވެހި ފުލުހުންގެ ޚިދުމަތް މި ޒަމާނުގަ އައިސްފަވާ ހިސާބަށް ގެނައުމުގަ މި މުއައްސަސާ ވަކިވެގެން ދިޔައިރުގަ އަދި އޭގެ ކުރިން ވެސް އަގު ނުކުރެވޭ ފަދަ ގިނަ ޚިދުމަތްތަކެއް ކުރައްވާފަވާ ކުރީގެ ކަމިޝަނަރ އަލްފާޟިލް އަޙްމަދު ޒާހިރު ކުރައްވާފަވާ، އާދަމް ޒާހިރު ކުރައްވާފަވާ ބުރަ މަސައްކަތް ފާހަގަކޮށް އަޅުގަނޑު މި ފުރުޞަތުގަ އަލްފާޟިލް އާދަމް ޒާހިރަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު އަދާކުރަން. މިދިޔަ ދުވަސްތަކުގެ ތެރޭގަ ޚާއްޞަ ގޮތެއްގަ ރާއްޖޭގެ މާހައުލުގަ ފެނިގެންދިޔަ އުނދަގޫ ދަތި ދުވަސްތަކުގެ ތެރޭގަ ފުލުހުންގެ މުއައްސަސާއަށް ދިމާވި ގޮންޖެހުންތަކަށް ސާބިތުކަމާއެކު ކުރިމަތިލައްވާ ފުލުހުންނަށް ޤިޔާދަތުގެ ނަމޫނާ ދެއްކެވި ކުރީ ކަމިޝަނަރ އަދި އަޅުގަނޑުމެންގެ އަޚް އަލްފާޟިލް ޢަބްދުﷲ ރިޔާޒް ކުރި މަސައްކަތް ފާހަގަކޮށްވެސް މިރޭ މި އުފާވެރި މުނާސަބަތުގަ އެމަނިކުފާނަށް އަޅުގަނޑު ވަރަށް ޚާއްޞަ ޝުކުރެއް އަދާކުރަން. ޝައްކެއްނެތް އަޅުގަނޑު ހަނދާނެއް ނުނެތޭ. މިއަދު މިހާ ހިސާބަށް އައިރުގަ ހީވާގިކަމާ، ބުރަ މަސައްކަތާ، މުރާލިކަމާއެކީގަ ފުލުހުންގެ މުޅި ޓީމު ހަރަކާތްތެރި ވާއިރުގަ ކަމިޝަން އޮފިސަރުން ފެށިގެން ޚާއްޞަ ގޮތެއްގަ މިއަދުގެ ހީވާގި މުރާލި ކަމިޝަނަރ ޕޮލިސް ޙުސެން ވަޙީދު އަދާކުރަމުން ގެންދަވާ މަތިވެރި މަސައްކަތަކީ މިއަދު ރާއްޖޭގެ ރައްޔިތުން ފަޚުރުވެރިކަމާއެކު ބަލައިގަންނަ މަސައްކަތެއް. މިފަދަ އުފާވެރި މުނާސަބަތެއްގަ އެމަނިކުފާނުގެ ޚިދުމަތް ފާހަގަކޮށް، އަޅުގަނޑު ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތުންނާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ އެމަނިކުފާނަށް ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް އަދާކުރަން. މިއަދު އައްޑޫ ސިޓީއަށް އައުމުން އަޅުގަނޑަށް ޚާއްޞަ އުފަލެއް ލިބޭ. ދެންމެ އައްޑޫ ސިޓީގެ މޭޔަރ އަޅުގަނޑާ ބެހޭގޮތުން ވިދާޅުވި އިޚްލާޞްތެރި އަދި ހިތްހެޔޮ ބަސްފުޅުތަކަށް އަޅުގަނޑު އެމަނިކުފާނަށް ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް އަދާކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްޑޫއަކީ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އަޅުގަނޑަށް ދުރު ފަސްގަނޑެއް ނޫން. މިރޭ މި ޙަފްލާގަ އަޅުގަނޑާ އެކީގަ އަޅުގަނޑުގެ އަންހެނުން އެބަ އިންނެވި. އެއީ އައްޑުއަތޮޅަށް އުފަން އައްޑުއަތޮޅުގެ ބޭފުޅެއް، އަފިރިންގެ ބޭފުޅެއް. އެހެންކަމުން އަޅުގަނޑު މިއަދު މި ފަސްގަނޑަށް އައުމުން މި ލިބުނު އުފަލުގަ ތިބޭފުޅުންނާ އެކީގަ ޙިއްޞާ ކުރަމުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މިއަދު މި ޚިދުމަތް، ދިވެހި ފުލުހުންގެ ޚިދުމަތް ވާސިލް ވެފަވާ ހިސާބު ޙަޤީޤަތުގަ ރަމްޒުކޮށްދެނީ ދިވެހި މުޖްތަމަޢުގެ ކުރިއެރުން. ކިތަންމެ ކުޑަ ނަމަވެސް، އަދި އާބާދީ ކިތަންމެ މަދު ނަމަވެސް، ރާއްޖޭގެ ރައްޔިތުންނަކީ އަބަދުވެސް އަމިއްލަ ވަންތަކަމަށް ލޯބިކުރާ ބައެއްކަން. ދިވެހި ފުލުހުންގެ ޚިދުމަތް މިއަދު ރަމްޒުކޮށް މިދެނީ، ކިތަންމެ ކުޑަ ގައުމެއް ކަމުގައި ވީނަމަވެސް، ރާއްޖޭގެ ރައްޔިތުންނަކީ ވަރަށް ފަޚުރުވެރި ރައްޔިތެއްކަން. ރާއްޖޭގެ ރައްޔިތުންނަކީ އެމީހުންގެ އަމިއްލަ ވަންތަކަމާ ޝަޚްޞިއްޔަތު ކުރިއަށް ނެރެން ބޭނުންވާ ރައްޔިތެއްކަން. އަމިއްލަޔަށް ކަންކަން ނިންމުމުގެ އަގީދާ ޤަބޫލުކުރާ ބައެއްކަން. ދިވެހިންނަކީ އަބަދުވެސް ހުރިހާ ވަގުތެއްގަވެސް ރީއްޗަށް ހުތުރު ވަކި ކުރަން ދަންނަ ބައެއްކަން. މި ހަގީގަތް މިއަދު މިހާ ހިސާބަށް އައިއްސަ، އަޅުގަނޑުމެން ދިވެހިންގެ ފުލުހުންގެ ޚިދުމަތް ހޯދާފައިވާ މަތިވެރި ކާމިޔާބީ ފާހަގަކުރަމުންދާއިރު، އަޅުގަނޑުގެ ހަނދާނަށް އަންނަނީ، އަދި އަޅުގަނޑު މިއަދު ހަނދާން ކުރަން ޖެހެނީ، ދެންމެ މި ދެންނެވި ގޮތަށް އަޅުގަނޑުމެން މި ޚިދުމަތް ފަށައިގަތް ޒަމާން. އެންމެ ފުރަތަމަ މީލާދީން 15 ވަނަ ޤަރުނުގެ ތެރޭގަ ޕޯޗުގީޒުގެ އަޅުވެތިކަމުން އައްސުލްޠާނުލް ޣާޒީ މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމް ސިރީ ސަވާދީއްތަ މަހާރަދުން ރާއްޖެ މިނިވަން ކުރި ހިސާބަކީ ހަގީގަތުގަ މިއަދުގެ މި ފަޚުރުވެރި ފުލުހުންގެ ޚިދުމަތް ފެށުނު ހިސާބު. އެދުވަހުގަ އެމަނިކުފާނު އެ ހަނގުރާމަ ކާމިޔާބު ކުރައްވާ، ރާއްޖޭގެ ރައްޔިތުންނަށް މިނިވަންކަން ހޯދާދެއްވުމަށް ފަހުގަ، ދިވެހި ސަފްތައް ރުކުރުވާލި އިރުގަ، އެންމެ ފުރަތަމަ އެކުލަވާލެއްވި އެއްބަޔަކީ ހަގު ބޭކަލުންގެ ޚިދުމަތް. މި ހަގު ބޭކަލުންނަކީ މާލޭގެ އެކި އަވަށްތަކުން ނެންގެވި ބޭކަލުން. އަދި އެބޭކަލުންނަކީ ރަސްގެފާނަށް ކަންކަން ނިންމެވުމުގަ، މުޖުތަމަޢުގެ އަމަން އަމާންކަން ބެލެހެއްޓުމުގަ އެހީތެރިވެ ދެއްވި މީހުން. އެއަށްފަހުގަ 29 މާޗް 1933 ވަނަ އަހަރުގަ ރާއްޖޭގަ ފުލުހުންގެ ޚިދުމަތް ފެށިގެން ކުރިއަށް މި ދަނީ. ކިތަންމެ ކުޑަ ގޮތަކަށް ފެށުނު ކަމުގަ ވީނަމަވެސް، ދެންމެ މިތާގަ މި ޖަލްސާގަ އަޅުގަނޑު ހުރިއިރުގަ އަޅުގަނޑަށް ފާހަގަވެގެން ދިޔައީ ފަޚުރުވެރިކަން. އަޅުގަނޑަށް ފާހަގަވީ ކޮށްފަވާ ބުރަ މަސައްކަތް. އަޅުގަނޑަށް ފާހަގަވެގެން ދިޔައީ ދިވެހިންގެ އުފެއްދުންތެރިކަން. އަޅުގަނޑަށް ފާހަގަވެގެން ދިޔައީ ކިތަންމެ ޒުވާން ބައެއް ކަމުގަ ވީނަމަވެސް، ކިތަންމެ ޒުވާން ޚިދުމަތެއް ކަމުގަ ވީނަމަވެސް، ޚިޔާލާ، ފަންނުވެރިކަމާ، މަސައްކަތުގެ ރޮނގުން ތަޖުރިބާ ލިބިފައިވާ މިންވަރު. މީ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ މިއަދު ފަޚުރުވެރިކަމާއެކީގަ ފާހަގަކުރަން ޖެހޭ ކަމެއް. އެންމެ ފުރަތަމަ، އެންމެ 120 ފުލުހުންނާ އެއްކޮށް ފަށައިގަތް ޚިދުމަތް މިއަދު މިވަނީ އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ އެންމެ ދެކުނަށް އައިއްސަ ފަޚުރުވެރިކަމާއެކީގަ މިފަދަ ޙަފްލާއެއް އިޙްތިފާލު ކުރުމުގެ އުފާ ގެނެސްދީފަ. އަޅުގަނޑު މިއަދު އުފަލާއެކީގަ ފާހަގަކުރަން ރާއްޖޭގެ ފުލުހުން މިދިޔަ ދުވަސްތަކުގަ ހޯދާފަވާ ކާމިޔާބީ. ކުރިންވެސް ދެންނެވި ފަދައިން މި ކާމިޔާބީ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ރަމްޒުކޮށްދެނީ ދިވެހި މުޖުތަމަޢު ހުރިހާ ގޮތަކުން ހޯދަމުން އާ ކުރިއެރުން. 1933 ވަނަ އަހަރުގަ ފެށުނު ޚިދުމަތް. އެ ޚިދުމަތުގަ އެދުވަހުގަ ޔުނިފޯމާ އެކީގަ ރާއްޖޭގެ ފުލުހުން ނިކުތީ. އޭރުގެ މުޖުތަމަޢުގެ ޙާލަތު މިއަދު އަޅުގަނޑުމެންނަށް ވަޒަންވޭ. ހުދު ލިބާހާ މުންޑު އެއީ ޔުނިފޯމް ގޮތުގަ އެދުވަހުގެ ތަޢާރަފްވެގެން ގޮސް، ގިރުވާނާ އަތުކުރީގަ ރަތް ފޮތިކޮޅަކުން ފާހަގަކުރެވޭ ގޮތަށް ފުރަތަމަ ޔުނީފޯމެއްގެ ގޮތުގަ ފުލުހުންނަށް ތަޢާރަފްވެގެން ދިޔަ ޚިދުމަތް. އަޅުގަނޑު ހަނދާނަށް އަންނަނީ 1 ސެޕްޓެމްބަރު 2004 ވަނަ ދުވަހުގަ މާތް ﷲގެ ތަނަވަސް ރަޙްމަތާ އެކީގަ މިއަދު މި ފެންނަ މުއައްސަސާގެ ގޮތުގަ ވުޖޫދަށް އައިތަން. އެދުވަހު ފުލުހުންނާ ސިފައިން ވަކިވެ، ތަފާތު ދެ ޔުނިފޯމެއްގަ މި މުއައްސަސާ ވުޖޫދަށް އައިތަން. މި ދިގު ރާސްތާ މިއަދު އަޅުގަނޑުމެން ބަލައިގަންނަން ޖެހެނީ، ރާއްޖޭގެ މުޖުތަމަޢު މިއަދާ ހަމަޔަށް މި ހޯދަމުންދިޔަ ކާމިޔާބީ. މީ ދިވެހި މުޖުތަމަޢުގެ ކުރިއެރުން. ޢިއްޒަތްތެރި ލޮބުވެތި ރައްޔިތުން، ދިވެހި ހީވާގި ފުލުހުން، ވަޑައިގެން ތިބި އެންމެހާ ރައްޔިތުން. އެއްވެސް ޝައްކެއް ނެތް. އެއްވެސް މުޖްތަމަޢެއްގެ ކުރިއެރުން ބިނާވެފަ ވަނީ، އެ މުޖްތަމަޢެއްގެ ތެރޭގަ ޤާނޫނަށް ކިޔަމަންވެ ބޯލެވާ މިންވަރު އޮތް މިންވަރެއްގެ މައްޗަށް، ބޯ ލެނބުން އޮތް މިންވަރެއްގެ މައްޗަށް. ދުނިޔެ ކުރިއެރުން ހޯދީ މި ދެންނެވި ވިސްނުމުގެ ތެރެއިން، ޤާނޫނަށް ޙުރުމަތްތެރިކޮށް ހިތުމުގެ ތެރެއިން. ދުނިޔޭގެ ތަހުޒީބު މިއަދު އަޅުގަނޑުމެން އެކަމަކަށް ނިސްބަތް ކުރަނީ، އެ މުޖްތަމަޢެއްގެ ތެރެއަކަށް ޤާނޫނު އުފެދި، އެ ޤާނޫނަށް ތަބަޢަވަމުން ދިޔަ މިންވަރެއްގެ މައްޗަށް ބިނާކޮށް. އެއީ އެންމެ ތަހުޒީބު ޤައުމުތަކުގެ ވެސް ތަހުޒީބު ނިސްބަތްވާ ގޮތް. އެއީ މިއަދު ހުޅަނގުގަ ވެސް ތަހުޒީބޭ މި ކިޔާ ލަފުޒު މާނަ ކުރެވޭ ގޮތް. އެއީ އަޅުގަނޑުމެން މި ދެކޭ ހުރިހާ ޙަޟާރަތެއްގަ ވެސް ކުރިއެރުން ދަލީލު ކުރާ ގޮތް. ޤާނޫނަށް ތަބަޢަވާ މިންވަރު، ޤާނޫނު އެތަނެއްގަ ހިނގާ މިންވަރު، ޤާނޫނަށް އިސްކަންދޭ މިންވަރު، އަދި ޤާނޫނުގެ ކުރިމަތީގަ އެންމެން ހަމަހަމަވެގެން ދާ ގޮތް. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ މީ ހުޅަނގުގެ ކުރިއެރުމުގެ ސިއްރު. މިއަދު ރާއްޖޭގެ މި ވާދަވެރި މާހައުލުގެ ތެރޭގަ އަޅުގަނޑުމެން ދަތުރުކުރަމުން ދާއިރުގަ، އަޅުގަނޑުމެންގެ ތެރޭގަ ޚިޔާލު ތަފާތުވުން އުފެދޭ ކޮންމެ ފަހަރަކު، ދެބަސްވުން އުފެދޭ ކޮންމެ ފަހަރަކު، އަޅުގަނޑުމެން އެބަ ހަނދާނަށް ގެންނަން ޑިމޮކްރަސީ. އަޅުގަނޑުމެން އެބަ ހަނދާނަށް ގެންނަން ދުނިޔެ ހޯދާފަވާ ކާމިޔާބު. އަޅުގަނޑުމެން ހަނދާނަށް ގެންނަން ދުނިޔޭގެ ތަހުޒީބު. މި ވާހަކަތައް އަޅުގަނޑުމެން ދައްކަން. މި ވާހަކަތައް އަޅުގަނޑުމެން ހަނދާން ކުރަން. އެކަމް މި ވާހަކަތަކުގެ ތެރޭގަ އެންމެ އިސްކަމެއް ދެވޭ އެއް ކަމަކީ، އެ ޤައުމެއްގަ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ޤާނޫނަށް ތަބަޢަވާ މިންވަރު، ޤާނޫނަށް ކިޔަމަންވާ މިންވަރު. މިއަށްވުރެ ބޮޑު ތަހުޒީބެއް ނެތް. މިއަށްވުރެ ބޮޑު ކުރިއެރުމެއް ވެސް އިންސާނުން ނުހޯދާ. މީ ހަމައެކަނި ހުޅަނގުގެ ކުރިއެރުމެއް ނޫން. މީ ހަމައެކަނި ދުނިޔޭގެ ކުރިއަރާފަވާ ޤައުމުތަކުގެ ކުރިއެރުމެއް ވެސް ނޫން. މީ އިސްލާމް ދީން ވެސް އަޅުގަނޑުމެންނާ ހަމައަށް ގެނެސްދެއްވި މަތިވެރި އުޞޫލު. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ومن يطع الله ورسوله ويخش الله ويتقه فأولئك هم الفائزون. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ ވަޙީ ކުރައްވަނީ، އެކަލާނގެ ރަސޫލާއަށް ކިޔަމަންވެ، އަދި ﷲ އަށް ބިރުވެތިވެ، ކުރާ ޢަމަލުތަކަށް ރައްކާތެރިވާ މީހުންނަކީ އެއީ ކާމިޔާބު ލިބިގެންވާ މީހުންނޭ. މި އާޔަތުގަ ވަރަށް ސާފުކޮށް، ދުނިޔޭގެ ތަހުޒީބު، އިންސާނުން އުޅެންވާ ގޮތް ވަރަށް ސާފުކޮށް އަޅުގަނޑުމެންނަށް މިވަނީ ބަޔާން ކުރައްވާފަ. އެއީ އިސްލާމް ދީން އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދެއްވި އުޞޫލު. އެއީ މި ޒަމާނުގެ ތަހުޒީބު މުޖުތަމަޢުތަކުގަ ކަންކަން ކުރާ ގޮތްވެސްމެ. އެއީ ކުރިއަރަމުންދާ ޤައުމުތައް އިސްކުރާ ފަލްސަފާ. ކުރިއަރަމުންދާ ޤައުމުތަކުގެ ކުރިއެރުމުގެ ސިއްރު. ޤާނޫނަށް ތަބަޢަވުން. ޤާނޫނަށް ކިޔަމަންވުން. އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ މިއަދު ޚިޔާލު ތަފާތުވެ، އަޅުގަނޑުމެންގެ ވާދަވެރިކަމުގެ ތެރޭގަ މިދެންނެވި ފަލްސަފާ މަތިން އަޅުގަނޑުމެން އެބަ ހަނދާން ނައްތާލަން. އަޅުގަނޑުމެންގެ ތެރޭގަ މިއަދު ތަރައްޤީ ކުރުމަށާ، ބާރަށް ކުރިއަށް ދިއުމަށާ، އަދި ތަފާތު ގޮތްގޮތުން ކުރިއެރުން ހޯދުމަށް ސިޔާސީ އެކި ފަރާތްތަކުން ގޮވާލާ. އެ މަސައްކަތް އަޅުގަނޑުމެން އިޚްލާޞްތެރިކަމާއެކީގަ ކުރަން ބޭނުންކަމަށް އެބަ ދަޢުވާ ކުރަން. އެކަމަކު، މިއަދު މިފަދަ ދުވަހެއް ފާހަގަކުރަމުން ދާއިރުގަ، މިފަދަ މުހިއްމު ވަގުތެއް އަޅުގަނޑުމެންގެ ޤައުމުގެ ޙަޔާތަށް އައިއްސަ، އަޅުގަނޑުމެންނާ އަލްވިދާޢު ކިޔަމުން ދާއިރުގަ، އަޅުގަނޑުމެން ހަނދާނަށް ގެންނަން ޖެހެނީ، ޤާނޫނަށް ކިޔަމަން ވުން ޢަމަލުން އަޅުގަނޑުމެންގެ ތެރޭގަ ދެއްކެނީ ކިހާ މިންވަރަކަށްތޯ؟ އަޅުގަނޑުމެންގެ ތެރޭގަ އެކި ގޮތްގޮތުން ކުރިއެރުން ހޯދާ، އެކި ގޮތްގޮތުން މި މުޖުތަމަޢަށް ފާގަތިކަން ގެންނަން ބޭނުންވާ ފަރާތްތަކުން ޤާނޫނަށް ކިޔަމަން ވުމުގެ ނަމޫނާ އަޅުގަނޑުމެންނަށް ދެއްކެނީ ކިހާ މިންވަރަކަށްތޯ؟ މިއަދު ދިވެހިން ތަރައްޤީއާ ތަހުޒީބު ފަދަ ލަފުޒުތައް މާނަ ކުރާ ގޮތް އަޅުގަނޑުމެން އެބަ އަލުން ވިސްނަން ޖެހޭ. އަލުން އަޅުގަނޑުމެން އިޢާދަ ކުރަން އެބަ މަޖުބޫރުވޭ. ވަޑައި ތިބި އެންމެހާ ބޭފުޅުން، ހީވާގި ދިވެހި ފުލުހުން. މިދިޔަ ދުވަސްތަކުގެ ތެރޭގަ ތިބޭފުޅުން ވަރަށް ބުރަ މަސައްކަތް ކުރެއްވި. އެއާ އެކީގަ ދެންމެ މިތާނގަ ވާހަކަ ދެއްކެވި އެހެން ބޭފުޅުން ފާހަގަކުރެއްވި ފަދައިން، މި މުޖުތަމަޢުގެ ވެސް ވަރަށް ގިނަ އުއްމީދުތައް ތިބޭފުޅުންނާ ގުޅިފަ އޮތް. އައްޑޫ ސިޓީ ކައުންސިލްގެ މޭޔަރު ވެސް ވިދާޅުވި ފަދައިން، މުޖުތަމަޢާ ގުޅިގެން މަސައްކަތް ކުރުމަށް އަދި ޒުވާން ޚިދުމަތެއްގެ ގޮތުގަ ޚިދުމަތް ކުރިއަށް ދާއިރުގަ، މި ސާވިސް ތެރޭގަ ހުރި މައްސަލަތައް ވެސް ޙައްލު ކުރެވޭނެ ގޮތް ތަރުތީބު ކުރުމަކީ، މިއަދު އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ، މިފަދަ އުފާވެރި މުނާސަބަތެއް ފާހަގަކުރަމުންދާއިރު، ތިބޭފުޅުންގެ ވިސްނުންފުޅުގަ ގެންގުޅުއްވާނެ ކަންތައްތައް ކަމާމެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އެއާ އެކީގަވެސް، މިއަދުގަ މި ހަލަބޮލި މާހައުލުގަ، މި ވާދަވެރި ވާހަކަތަކުގެ ތެރޭގަ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އެކި ފަރާތްތަކުން އެކި ގޮތްގޮތަށް، އެކި ކަހަލަ ކުރިމަތިލުންތަކަށް ތިބޭފުޅުން ކުރިމަތިލަމުން ގެންދާއިރުގަ، ދެންމެ މި ދެންނެވި ފަދައިން، އަޅުގަނޑުމެންގެ ތެރޭގަ ޤާނޫނަށް ޙުރުމަތްތެރިކޮށް ހިތުމާ، ޤާނޫނަށް ބޯލެމުން އޮތީ ޙަޤީޤަތުގަ ކިހާ މިންވަރަކަށްތޯ؟ އެއީ މިއަދު ޑިމޮކްރަސީގެ ވާދަވެރިކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން ބަހުސް ކުރަންޖެހިފަވާ ކަމެއް. އެހެން މި ދެންނެވީ، އަޅުގަނޑު ހަނދާނަށް އެބަ އާދޭ، 23 ޖުލައި 2012 ވަނަ ދުވަހުގަ އަޅުގަނޑު އޭރު ހުރި ހޯމް މިނިސްޓަރަކަށް ރޭގަނޑުގެ ދަންވަރުގަ ގަޑިން 12 ޖަހާ 10 މިނިޓެއްހާއިރު ހޭދަވި ފާއިތުވެގެން ދިޔައީ. އަޅުގަނޑުގެ ހަނދާނަށް އެބަ އާދޭ އެވަގުތު އަޅުގަނޑަށް އައި ފޯން. ކާށިދޫގަ ޕޮލިސް ލާންސް ކޯޕަރަލް އާދަމް ޙަލީމް ޑިއުޓީއަށް ޚިދުމަތަށް ވަޑައިގަންނަވަނިކޮށް ޝަހީދުކޮށްލި ޚަބަރު. ޒުވާން ފުލުހެއް، މުރާލި ފުލުހެއް، ހީވާގި ކަމާއެކު ޚިދުމަތް ކުރުމަށްޓަކާ، އަދި މި ޚިދުމަތުގެ ތެރެއިން އުޖާލާ މުސްތަޤްބަލެއް ކުރިއެރުމަކަށް ވަރަށް ފޮނި އުއްމީދެއް ދެކެމުން އައި ހަމަ އަޅުގަނޑުމެންގެ ބައްޕަޔަކާ މަންމަޔަކަށް ލިބިފަވާ ވަރަށް ޒުވާން ދަރިއެއް. ބައްޕަޔަކަށް ވީތާ މާ ގިނަ ދުވަހެއް ނުވެ، ތުއްތު ދަރިޔަކު އަނބިމީހާގެ އުނގަށް ދޫކޮށްފަ، ކެއިން ބުއިމަށްޓަކާ މުސްތަޤްބަލަށްޓަކާ ފަޚުރުވެރިކަމާ އެކީގަ ޔުނިފޯމުގަ ނިކުތީ. ވަޅިހަރާ އަނިޔާވެރިކަމާއެކު ޝަހީދުކޮށްލީ އެއްވެސް ކުށެއް އޮވެގެނެއް ނޫން. މި ހާދިސާ މިފަދަ ދުވަހެއްގަ ހަނދާން ކުރަން ޖެހެނީ ސަބަބަކަށްޓަކާ. މިފަދަ ޙަފްލާތަކަކީ ހަމައެކަނި އަޅުގަނޑުމެން ކުރިޔަށް އޮތް ދުވަސްތަކާ ފާއިތުވި ދުވަސްތަކުގެ ވާހަކަ ދައްކާފަ އެއްކިބާވުމަށްވުރެ މުހިއްމު ޙަފްލާތަކެއް. އެދުވަހުގެ އެ ހާދިސާ ހިނގަން ދިމާވީ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ވާދަވެރި މާހައުލުގެ ތެރޭގަ ފުލުހުންގެ ޚިދުމަތް، އެ ޚިދުމަތާ ދޭތެރޭގަ ތަފާތު ގޮތްގޮތަށް ވާހަކަތައް ދައްކާ، ސިޔާސީ ވާދަވެރިކަމުގެ ތެރޭގަ މި ޚިދުމަތަކީ ތަހުޒީބު މުޖްތަމަޢުތަކުގަ ޤާނޫނު ކުރިއެރުވުމަށް ކުރާ މަސައްކަތް ގޮތުގަ ޝައްކު އުފެއްދުމުގެ ތެރެއިން ނިކުމެގެންދިޔަ ނަތީޖާއެއް. މިއަދު އަނެއްކާވެސް އަޅުގަނޑުމެން މިތިބީ އުފާވެރި މުނާސަބަތެއް ފާހަގަކުރަން. 2004 އޮގަސްޓު 12، 13 ރާއްޖޭން ހަލަބޮލި ދުވަހެއްކަން އަޅުގަނޑުމެންގެ ތާރީޚީ ޞަފްޙާތައް ހެކިވާނެ. އެހެންނަމަވެސް ދިވެހި ފުލުހުން މިއަދުވެސް ހީވާގި ކަމާ އެކީގަ ރާއްޖޭގެ ރައްޔިތުންނަށް ސަލާމަތްތެރި، އަމާނާތްތެރި، ރައްކާތެރި މުޖުތަމަޢެއް ފޯރުކޮށްދިނުމަށްޓަކާ އޭރުވެސް މަސައްކަތް ކުރެއްވީ، މިއަދުވެސް ހަމަ ތި މަސައްކަތް ކުރައްވާ ބީދައިން އެ ސާބިތުކަމާ އެކީގަ. މާފުށީ ޖަލުން ދޯންޏަކަށް އަރައިގެން ފިލަން ނިކުތް ގައިދީންތަކެއް ހުއްޓުވުމަށްޓަކާ ކުރި މަސައްކަތުގެ ތެރޭގަ ޕޮލިސް ސާޖެންޓް ޙުސެން މާޒީއަށާ އަޙްމަދު އިސްމާއީލަށް ތޫނު ހަތިޔާރުން ހަމަލާދިން. ވަރަށް ބޮޑެތި އަނިޔާތަކެއް ލިބިވަޑައިގަތީ. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މިއަދު މި ސާބިތުކަމާ އެކީގަ މި ޚިދުމަތް ދިނުމުގަ ރައްޔިތުންގެ ރައްކާތެރިކަމާ، ރައްޔިތުންނަށް އަމާން ރައްކާތެރި މާހައުލެއް ފޯރުކޮށްދިނުމުގަ ފުލުހުން ޚިދުމަތް ކުރައްވަނީ ތަހުޒީބު މުޖުތަމަޢެއް އަޅުގަނޑުމެން ތެރޭގަ ޤާއިމު ކުރަން. މި މަސައްކަތް މި ކުރަނީ ޤާނޫނު ދަމަހައްޓަން، ޤާނޫނު ރައްކާތެރި ކުރަން. އެހެންނަމަވެސް، އެދުވަހުގަ ވެސް ޤާނޫނަށް ކިޔަމަން ނުވެ، ޤާނޫނަށް ޙުރުމަތްތެރި ނުވުމުގެ ނަތީޖާ ތަޙައްމަލް ކުރީ އަނިޔާވެރި ޢަމަލުތަކުން ދިވެހި ފުލުހުން. ޢިއްޒަތްތެރި ލޮބުވެތި ޙާޟިރީން، ކަމިޝަނަރ އޮފް ޕޮލިސް، ވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުން. ޤައުމެއްގެ ސިޔާސީ ވެރިންނާ، އެ ޤައުމެއްގެ ސިޔާސީ ޖަމާޢަތްތަކާ، އެ ޤައުމެއްގަ މަސައްކަތް ކުރައްވާ ފަރުދުންގެ ފަރާތުން ޤާނޫނަށް ޙުރުމަތްތެރިކޮށް ބޯލަނބާތަން ފެނިގެން ދިޔުމަކީ މުޅި މުޖުތަމަޢަށް ކުރިއެރުން ލިބިގެންދާނެ ކަމެއް. އެތަން ފެނިގެން ދިޔުމަކީ އެ ޤައުމެއްގަ ވިޔަފާރީގެ އިތުބާރު ލިބިގެންދާނެ ކަމެއް. އެއީ ދުނިޔޭގެ ޙަޤީޤަތް. ދެންމެ މި ޖަލްސާގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އައްޑޫ ސިޓީގެ މޭޔަރުގެ ވާހަކަފުޅުން ވެސް އެކަން ފާހަގަވެގެން ހިނގައްޖެ. ކުރީގަ ނެތް ވިޔަފާރިތައް އައްޑޫން އަތުވެއްޖެ. އަދި އައްޑޫ ރައްޔިތުންނަކީ ތަރައްޤީއަށް ވަރަށް ލޯބި ކުރާ ރައްޔިތެއް. އެކަމަށްޓަކާ މަސައްކަތް ކުރާ ރައްޔިތެއް. ޚާއްޞަ ގޮތެއްގަ ވިޔަފާރިއަށްޓަކާ މަސައްކަތް ކުރާ ރައްޔިތުންތަކެއް ދިރިއުޅޭ އަތޮޅެއް. ފަތުރުވެރިކަމުގެ ވިޔަފާރީގަ ރާއްޖޭގަ ފާހަގަކުރެވޭ ކާމިޔާބީތަކެއް މިއަދާ ހަމަޔަށް ޙާޞިލު ކުރަމުންދާ ރައްޔިތުންތަކެއް ދިރިއުޅޭ އަތޮޅެއް. މާތް ﷲގެ ތަނަވަސް ރަޙްމަތާ އެކީގަ އައްޑޫގެ ރައްޔިތުން ޒަމާނުއްސުރެ ކުރަމުންދިޔަ އުއްމީދު ޙަޤީޤަތަކަށް ވެ، އިރާދަކުރެއްވިއްޔާ އައްޑު އަތޮޅާ ހަމަޔަށް މިއަދު މިވަނީ ފަތުރުވެރިކަން އައިސް. އިރާދަކުރެއްވިއްޔާ ކުރިޔަށް މިއޮތް ދުވަސްތަކުގެ ތެރޭގަ ރައީސް ޔާމީނަށް އަޅުގަނޑުމެންގެ ސަރުކާރުން އައްޑު އަތޮޅުގަ ފަތުރުވެރިކަން އިތުރަށް ކުރިއެރުމަށްޓަކާ އައްޑޫގެ އެއާޕޯޓު ތަރައްޤީ ކުރުމާ އެކީގަ އައްޑޫގަ ފަތުރުވެރިކަން އިތުރަށް ފުޅާވެގެން ދާނެ ކަމީ އެ އިންޝާﷲ އަޅުގަނޑުމެންގެ ސަރުކާރުން ކުރިއަށް ގެންދާނެ ކަމެއް ކަމުގެ ވާހަކަވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. އެއާ އެކީގަ ދެންމެ މޭޔަރުގެ ވާހަކަވެސް ފާހަގަވެގެން ދިޔަ ފަދައިން މިފަދަ ކޮންމެ ވިޔަފާރިއަކާ އެކީގަ އެބަ ބޭނުންވޭ ރައްކާތެރިކަން، ސަލާމަތްތެރިކަން. ފަތުރުވެރިންނަކީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް ޚާއްޞަކޮށް ރާއްޖެއަށް، ރާއްޖޭގެ ޞުލްޙަވެރިކަމަށް، ރާއްޖޭގެ އޮންނަ ރައްކާތެރި މާޙައުލަށް އިތުބާރު ކޮށްގެން މި ރާއްޖެއަށް އަންނަ ބައެއް. ވަރަށް ދުރަށް މި އަންނަނީ. އެއީ ހުރިހާ ހިސާބެއްގަ ވެސް މިފަދަ ކަންތައްތައް ކުރިއެރުމަށްޓަކާ، ވިޔަފާރި ކުރުމަށްޓަކާ ޢަމަލު ކުރަމުންދާ ގޮތް. އެހެންވީމަ، ސިޔާސީ ފަރާތްތަކުންނާ، ސިޔާސީ ޖަމާޢަތްތަކުންނާ، ފަރުދުންނަކީ ޤާނޫނަށް ޙުރުމަތްތެރިކޮށް ހިތާ ބަޔަކަށް ވާން ޖެހޭނެ. ތަރައްޤީ އަޅުގަނޑު މި ކިޔަނީ މިއަދު އެކަންތަކަށް. މިޔަކީ ހަމައެކަނި ރާއްޖޭގަ ނާއިބު ރައީސެއްގެ ހައިސިއްޔަތުން އައްޑޫ ސިޓީގަ އަޅުގަނޑު ދައްކާ ވާހަކައެއް ނޫން. މީ ދުނިޔޭގެ ކުރިއަރާފަވާ ޤައުމުތަކުގެ އެކަންތައް އޮތް ގޮތް. އަޅުގަނޑުމެންގެ ތެރޭގަ ވާދަވެރި ކޮންމެ ވަގުތެއްގަ ދުނިޔޭގެ ކަންކަން ހިނގާ ގޮތަށް އަޅުގަނޑުމެން ހަވާލާ އެބަ ދެމު. އަޅުގަނޑުމެން އެބަ ބުނަމު، ކުރިއަރާފަވާ ޤައުމުތަކުގަ މިހެންނޭ، ހުޅަނގުގަ މިހެންނޭ، އިނގިރޭސިވިލާތުގަ މިހެންނޭ، އެމެރިކާގަ މިހެންނޭ ކަންތައްތައް އޮންނަނީ. މިއަދު ވެރިކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންނަށް އިވިގެން ދަނީ، އިނގިރޭސިވިލާތުގެ ހައުސް އޮފް ކޮމަންސްގަ ޙަރަކާތްތެރިވާ ބައެއް މެމްބަރުން ހޭދަ ކުރި ޚަރަދުތައް ޤާނޫނުގެ އިމުގެ ބޭރުން ކޮށްފަ ވާތީ، އެބޭފުޅުން މަގާމު ދޫކުރަން ޖެހިވަޑައިގެންފަވާ ޚަބަރު. އެއްވެސް މީހަކު ޤާނޫނަކު މައްޗަކަށް ނުދާނެ ކަން ތަރައްޤީވެފަވާ ޤައުމުތަކުގަ އަބަދުވެސް އެބޭފުޅުން ތަމްސީލު ކޮށްދެއްވާ. އިނގިރޭސިވިލާތުގެ މިގޮތަށް ފެނިގެން ދާއިރުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަ ދޭ ރާއްޖެއަށް އެއްވައްތަރަކަށް އެއް ނިޒާމެއް ޤާނޫނު ވެރިކަމެއް ހިންގަމުން ގެންދާ އެމެރިކާގަ ހަމަ މިގޮތަށް އެއްވެސް މީހަކު ޤާނޫނަށްވުރެ މަތީގަ ޙަރަކާތްތެރި ނުވާތަން ދައްކާފަ. ކުރީގެ ރައީސްކަން ކުރެއްވި ބިލް ކްލިންޓަންގެ މައްޗަށް މަޤާމުން ޢަޒުލު ކުރުމަށްޓަކާ ހިންގި ޝަރީއަތަކީ އެއީ އަޅުގަނޑުމެން އެންމެން ވެސް ކަނުލާ އަޑުއަހާ ޝައުގުވެރިކަމާ އެކީގަ ބަލަމުން ދިޔަ ކަންތައްތަކެއް. އޭގެ ކުރީގަ ވެސް މިފަދަ އެތައް މައްސަލަތަކެއް ހިނގާފަވޭ. މިއަދު ރާއްޖޭގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިފަދަ އުފާވެރި އިޙްތިފާލެއް އަޅުގަނޑުމެން ފާހަގަކުރަމުން ދާއިރުގަ ހަނދާނަށް އަޅުގަނޑުމެން ގެންނަން އެބަ ޖެހޭ. ރާއްޖޭގެ ސިޔާސީ ޖަމާޢަތަކީ ނުވަތަ ޖަމާޢަތްތަކަކީ ރައްޔިތުންގެ ސިޔާސީ ފިކުރު އުފައްދާ މަދަރުސާތަކަކަށް ވާ ފަދައިން، އެ އުފައްދާ ފިކުރުތަކަކީ ނުވަތަ ދޭ ފިލާވަޅަކީ އަމާންކަމާ ޞުލްޙަވެރިކަމާ އެއްބައިވަންތަކަން އުފައްދާ ފިކުރު ކަމަށް އަޅުގަނޑުމެން ޔަގީންކުރަން އެބަ ޖެހޭ. އެހެންނަމަވެސް އޭގެ ބަދަލުގަ ސިޔާސީ ޖަމާޢަތްތަކުންނާ ސިޔާސީ ފަރުދުން ދައްކާ ވާހަކަތަކަކީ އަމާންކަމާ ޞުލްޙަވެރިކަން ނަގާލާ، އެ ވާހަކަތަކުގެ ނަތީޖާއެއްގެ ގޮތުން އަޅުގަނޑުމެންނަށް މީގެ ކުރިން ފެނިގެން ގޮސްފަ ވާ ފަދައިން ހިތާމަވެރި ޙާދިސާތަކާ ކުރިމަތިލާން ޖެހޭ ވަގުތު ކަމަށް ވެއްޖެ ކަމުގަ ވާނަމަ، އެއްވެސް ޝައްކެއް ނެތް، މުޖުތަމަޢު އެކަމަށް ރޯނެ، ހިތާމަ ކުރާނެ. މި ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ، މި ޤައުމަށް މިއަދު ބުރަ މަސައްކަތް ތިބޭފުޅުން ކުރަމުން ގެންދަވާއިރުގަ، ތިބޭފުޅުންގެ ޚިދުމަތާ އެއްވަރަށް ހަމަ ޝަކުވާތައް ވެސް ބައެއް ފަރާތްތަކުން ކުރައްވާ. އަދި އެ ޝަކުވާތަކުގެ ތެރޭގަ ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތައް ވެސް އެބަ ހުރި. އެއީ މުއައްސަސާއެއްގެ ހައިސިއްޔަތުން ހަމަ ކޮންމެ މުއައްސަސާއެއްގެ ތެރޭގަ ވެސް ހުންނާނެ. ރައްޔިތުންގެ މަޖިލީހުގެ ތެރޭގަ ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތައް ބައިވަރު. ޝަރުޢީ ނިޒާމުގެ ތެރޭގަ ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތައް ވަރަށް ގިނަ. ސަރުކާރު ހިންގުމުގެ ދާއިރާގަ އަޅުގަނޑުމެންނަށް މިދިޔަ 100 ދުވަސް ތެރޭގަ ވެސް އެތަކެއް ކަމެއް ފާހަގަ ކުރެވިއްޖެ. ފޯންތަކަށް ޖަވާބުދާރީ ނުވުމާ، ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމުގަ ހީވާގި ކަމާ އެކީގަ އެ ޚިދުމަތް ދޭތަން ފެނިގެން ނުދިއުމާ، ހަމަ އެއާ އެކީގަ ޝަކުވާތައް އަޑުއެހުމުގަ ރައްޔިތުންނަށް އެކަށީގެންވާ ފަދަ މާހައުލެއް ފޯރުކޮށް ނުދިން ފަދަ އެތަކެއް ކަމެއް ވެރިކަން ހިންގުމުގެ ދާއިރާގައި ވެސް ފެނިގެންދޭ. އެ ކަންތައްތައް ރަނގަޅު ކުރުމުގެ މަސައްކަތް އެބަ ދޭ. އެހެންނަމަވެސް، 29 މޭ 2012 ވަނަ ދުވަހުގަ މިރާއްޖޭގަ ދެންމެ މިދެންނެވި ފަދައިން ތަހުޒީބު މުޖުތަމަޢަކަށް މަސައްކަތް ކުރާ އަޅުގަނޑުމެންގެ ތެރޭގަ ޤާނޫނުގެ ޙުކުމް ދަމަހައްޓަން މަސައްކަތް ކުރާ ރައްޔިތުން ކަންބޮޑުވުން އިންތިހާޔަށް ބޮޑުވެގެންދާ ޚަބަރުތައް އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދިޔައީ. އަޅުގަނޑު މިއަދު މި ވާހަކަތައް މި ދައްކަން ޖެހެނީ، މި އިޙްތިފާލަކީ އަޅުގަނޑުމެން ކުރިއަށް އޮތް ދުވަސްތަކަށް ރާއްޖޭގެ މުޖްތަމަޢުގެ އަމަން އަމާންކަން ރައްކާތެރި ކުރުމަށްޓަކާ، ޤާއިމު ކުރުމަށްޓަކާ، ރަނގަޅު ކުރަން ޖެހިފަ ހުރި ކަންތައްތައް އިތުރަށް ރަނގަޅު ކުރުމަށް އަޅުގަނޑުމެން އެންމެން ވެސް ތެދު ނިޔަތާ އެކީގަ މަސައްކަތް ކުރާނެ ވަގުތަކަށް ވާތީ. އަޅުގަނޑު 2012 މޭ 29 ވަނަ ދުވަހުގަ މިރާއްޖޭގެ ސިޔާސީ ވެރިޔަކު އަޅުގަނޑަށް ފެންނަނީ ތަޅާނެ ބަޔަކު ލިބުނިއްޔާ، ތަޅަން ނެރެން ހަމަ، މާލެ ތެރެއިން ތަޅާނެ ކުދިންތަކެއް ހޯދާފަ ފުލުހުންނާ ތަޅަން ހަމަ. މީ މިއަދު ޤާނޫނަށް ޙުރުމަތްތެރިކޮށް ހިތުމުގެ ސަޤާފަތް ރާއްޖޭގެ މުޖްތަމަޢުގަ އަޅުގަނޑުމެން އާލާ ކުރަން މަސައްކަތް ކުރަމުންދާ ވަގުތުގަ، ރާއްޖޭގެ މުޖްތަމަޢަށް ދިމާވެފައިވާ ގޮންޖެހުންތަކުގެ ތެރެއިން އަޅުގަނޑުމެން ފާހަގަ ކުރަންޖެހޭ ގޮންޖެހުންތަކެއް. ހަމަ އެއާ އެކީގަ ތިބޭފުޅުންގެ ޚިދުމަތް ކުރިއަށް މިއޮތް ދުވަސްތަކުގަ އަދި މިހާރުވެސް ރައްޔިތުން ވަރަށް ގާތުން ބަލަމުން އެބަ ގެންދޭ. މިފަދަ އިޙްތިފާލުގަ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ރަނގަޅު ކުރަން ހުރި ކަންތައްތަކުގެ މައްޗަށް ވިސްނަން ޖެހޭ. 5 ނޮވެމްބަރު 2012 ވަނަ ދުވަހުގަ ކުރީގެ ޑެޕިއުޓީ ކަމިޝަނަރ އޮފް ޕޮލިސްގެ މައްޗަށް ޕޮލިސް އިންޓެގްރިޓީ ކަމިޝަނުން ދައުވާ ކުރަން ފޮނުވި މައްސަލަޔަކީ އެއީ. މިއަދު އަޅުގަނޑުމެން ވިސްނާ އެކަމާ ދޭތެރޭގަ ފުންކޮށް ނަޒަރު ހިންގަން ޖެހޭ ފަދަ މައްސަލައެއް. ފުލުހުންގެ ތެރޭގަ ވެސް، ޚިދުމަތުގެ ތެރޭގަ ތިއްބަވާއިރު ވެސް، ސިޔާސީ ނުފޫޒުގެ ތެރެއަށް ފުލުހުން ހިޖުރަކޮށް، ފުލުހުންގެ ފަރާތުން ޤާނޫނަށް އަރައިގަތުމުގެ އެއްވެސް ޢަމަލެއް ފެނުމަކީ، އެއީ މުޖުތަމަޢު އެކަމާ ދޭތެރޭގަ ހިތާމަކުރާނެ ކަމެއް. އެހެންވީމަ، 5 ނޮވެމްބަރު 2012 ވަނަ ދުވަހުގަ ކުރީގެ ޑެޕިއުޓީ ކަމިޝަނަރ އޮފް ޕޮލިސްގެ މައްޗަށް ޖިނާއީ ކުށުގެ ދައުވާ ކުރުމަށްޓަކާ، ޕޮލިސް އިންޓެގްރިޓީ ކަމިޝަނުން ފޮނުވާފަ ވަނީ ސިޔާސީ ބޭނުމަކަށްޓަކާ އެއް ހަފްތާ ތެރޭގަ ފަސް ފަހަރު މީހަކު ހައްޔަރު ކުރެވުމުގެ ކުށުގަ. އިއްޒަތްތެރި ކަމިޝަނަރ ޕޮލިސް، ދިވެހި ފުލުހުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ މިފަދަ އުފާވެރި ޙަފްލާއެއްގަ ދިވެހި މުޖުތަމަޢު މިއަދު ނިންމަން ޖެހެނީ، އެއްވެސް ފަރުދަކަށްވުރެ، އެއްވެސް ޝަޚްޞަކަށްވުރެ، އެއްވެސް ސިޔާސީ ޕާޓީއަކަށްވުރެ، ދިވެހި މުޖުތަމަޢުގެ ރައްކާތެރިކަމާ ސަލާމަތްތެރިކަން މުހިއްމުކަން. ދިވެހިރާއްޖޭގެ ޤައުމީ ސަލާމަތްތެރިކަން ސިޔާސީ ފިކުރަކަށްވުރެ ބޮޑުކަން، ސިޔާސީ ޖަމާޢަތަކަށްވުރެ ބޮޑުކަން، އަދި ސިޔާސީ ޖަމާޢަތްތަކަކަށްވުރެ ރާއްޖޭގެ ސަލާމަތާ ރައްކާތެރިކަން އަބަދުވެސް ބޮޑުވާނެކަން. އަޅުގަނޑު ދެކޭ ގޮތުގަ، އަޅުގަނޑުމެން ތަހުޒީބު މުޖުތަމަޢަކަށް މަސައްކަތްކޮށް، އަޅުގަނޑުމެންގެ ތެރެއަށް މިޒަމާނުގެ ކުރިއެރުން ގެނައުމަށްޓަކާ ތަކުރާރުކޮށް ވަކާލާތުކޮށް، އެކަމަށްޓަކާ އަޅުގަނޑުމެން ބަހުސްކޮށް، ބޮޑެތި ހޭދަތައްކޮށް، މިކަންތައްތައް ކުރަމުންދާ މިފަދަ ވަގުތެއްގަ، މިއަދު ޤައުމީ ފެންވަރުގަ ރާއްޖޭގެ ރައްޔިތުން، ސިޔާސީ ޖަމާޢަތްތަކުން އެބަ ނިންމަން ޖެހޭ. ވަކި ފަރުދަކަށްވުރެ، ވަކި މީހަކަށްވުރެ، ވަކި ޝަޚްޞަކަށްވުރެ، ވަކި ސިޔާސީ ލީޑަރަކަށްވުރެ، ޤައުމީ ސަލާމަތްތެރިކަން މުހިއްމުކަން އެބަ ނިންމަން ޖެހޭ. ރާއްޖެއަކީ ތަހުޒީބު މުޖްތަމަޢެއްކަމަށް އަޅުގަނޑުމެން ޤަބޫލު ކުރާ ކަމުގަ ވާނަމަ، ސިޔާސީ ފިކުރުގެ ތެރެއިން ޤައުމީ ފިކުރަށް އިސްކަންދޭން. އެއްވެސް ޝަޚްޞެއްގެ ޤައުމީ ވިސްނުމުގެ މައްޗަށް ސިޔާސީ ފިކުރު ވެރިވެ، އެ ފިކުރަކީ ޤައުމީ ސަލާމަތަށް ނުރައްކާތެރި ވާފަދަ ފިކުރެއް ކަމުގަ ވެއްޖެ ކަމުގަ ވާނަމަ، ސިޔާސީ ޕާޓީތައް އެފަދަ ފަރާތްތަކަށް އަލްވަދާޢު ކިޔަން ޖެހޭ. ރާއްޖޭގެ މުޖްތަމަޢަށް އެ ފިނިކަން އަންނަން ޖެހޭ. މިއަދު މި ވާހަކަ މިގޮތަށް ދައްކަން މި ޖެހެނީ، އަޅުގަނޑުމެން ހުއްޓި މިތިބި މަޤާމަށް އަޅުގަނޑުމެން ނަޒަރު ކުރަން ޖެހޭތީ. ރާއްޖެއަކީ ޖަޒީރާތަކެއްގެ މައްޗަށް ބެހިފަވާ ޤައުމެއް. ދެންމެ ކަމިޝަނަރ އޮފް ޕޮލިސްގެ ވާހަކަފުޅުގަ ވިދާޅުވެއްޖެ، ވަސީލަތްތައް ބޭނުން ވާހަކަ. ރާއްޖޭގެ ރައްޔިތުން އެކަމަށް އެބަ އެދޭ. އަޅުގަނޑުމެން ދަތުރުކުރާ ކޮންމެ ހިސާބެއްގަ އަޅުގަނޑުމެންގެ ރައްޔިތުން އެބަ އާދޭ. ފުލުހުންގެ ޚިދުމަތް ބޭނުންކަމާ، ގޯތި ގެދޮރުންގެ ސަލާމަތާ ރައްކާތެރިކަމާ، ކުށްކުރާ މީހުންގެ ފަރާތުން ލިބެމުންދާ ގޯނާތަކާ އަނިޔާތަކުން ރައްކާތެރި މާހައުލެއް ފޯރުކޮށްދިނުމަށް އާދޭސް އެބަ ކުރޭ. މިއަދު މިތާނގަ އަޅުގަނޑުމެން މި ޙަފްލާ ފާހަގަކުރަމުން ދާއިރުގަ، މިއަދާ ރެޔާ އިއްޔެއިން ފެށިގެން އަޅުގަނޑުމެން ހިތާމަޔާއެކު އަޑުއެހީ، ހިތަދޫގަ އުމުރުން ދުވަސްވެފަވާ އަޅުގަނޑުމެންގެ ދުވަސްވީ ރައްޔިތަކު އަނިޔާވެރިކަމާ އެކީގަ މަރާލާފައި ޚަބަރު. މިއަދު އަޅުގަނޑުމެން ކުރިއަށްދާ މުޖްތަމަޢު، އެހެންވީމަ އަޅުގަނޑުމެން ސަލާމަތާ ރައްކާތެރިކަމަށް މި އެދެނީ. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުން ވަނީ އަޅުގަނޑުމެންގެ ސަލާމަތާ ރައްކާތެރިކަން ބަލަހައްޓާނެ ޚިދުމަތްތެރިންތަކެއް ހަރަކާތްތެރިވާން. އެކަމަކު މިއަދު ހީވާގިކަމާ އެކީގަ މަސައްކަތް ކުރަމުންދާ ފުލުހުންނަށް އައްޑޫ ސިޓީގަ ހަރަކާތްތެރިވަމުން ދާއިރުގަ ހަނދާނަށް އަންނާނެ 8 ފެބުރުވަރީ 2012. ދެންމެ ފަޚުރުވެރިކަމާއެކީ ކަމިޝަނާ އޮފް ޕޮލިސް ވެސް ވިދާޅުވެއްޖެ ވާހަކަތައް. އަޅުގަނޑު ތިބޭފުޅުންގެ ވީޑިއޯ ޕްރެޒެންޓޭޝަން ބަލަން އިންއިރުގަ އަޅުގަނޑަށް ފަހުމްވީ، ރާއްޖޭގެ ފުލުހުންގެ ޚިދުމަތް ފެށިގެން ދިޔުމަށް ފަހުގަ، މާލޭ ފިޔަވާ އެންމެ ފުރަތަމަ ފުލުހުންގެ ޚިދުމަތް ޤާއިމްވެގެން ދިޔައީ އައްޑޫ ސިޓީގަ ކަމަށް. އަދި އަޅުގަނޑަށް ފެނިގެން ދިޔަ ވަރަށް ރީތި އިމާރާތްތަކެއް. އެންމެ ފުރަތަމަ ޤާއިމު ކުރެވުނު ޕޮލިސް ސްޓޭޝަން މާލޭން ބޭރުގަ އައްޑޫގަ ޤާއިމްވި ވާހަކަ ޕްރެޒެންޓޭޝަނުގަ ވިދާޅުވި. މިއަދު ސުވާލު ކޮށްލަން އެބަ ޖެހޭ، އެ ޕޮލިސް ސްޓޭޝަން ކޮބާތޯ؟ މިއަދު ސުވާލު ކުރަން އެބަ ޖެހޭ، އަޅުގަނޑުމެން ތި ހުރިހާ ފުލުހުން އަދި ޚިދުމަތަށް އަލަށް ވަޑައިގަންނަވާ ކުދިންނަށް ވެސް މިއަދު އަސާސީ ތަމްރީންތައް ހޯދުމަށްޓަކާ ޖެހިފަވާ ތަކްލީފް މި ދިމާވީ ކީއްވެގެންތޯ؟ ރާއްޖޭގަ ހުރި އެންމެ ފެންވަރު ރަނގަޅު ޕޮލިސް އެކަޑަމީ ޤާއިމްވެފަ ހުރީ މި ފަޚުރުވެރި ފަސްގަނޑުގަ، އައްޑުއަތޮޅުގަ، ހިތަދޫގަ. އެންމެ ކްލާސްރޫމެއްގެ ކުލަ ބަދަލު ކުރުމަށް މި ފަޚުރުވެރި ސްކޫލުގަ މިތާގަ މިހާރު ތިބެވޭއިރުވެސް މިތަނުގަ ހޫނު ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އެކަމަކު މީވެސް ހަމަ ބަޔަކު ބޭނުންވާނެ މާދަމާވެސް މިތަން އެއާ ކޮންޑިޝަން ކޮށްފަ ހުންނަން. އެކަމަށް ނުވެގެން މިދަނީ. އެއީ މިއަދު ރާއްޖޭގަ ކުރަން ޖެހިފަވާ ކަންތައްތައް ގިނައީ. 200 އެތައް ރަށެއް މީހުން ދިރިއުޅޭ. ކޮންމެ ރަށެއްގަ ނަރުދަމާ ބޭނުންވޭ، ސާފު ފެން ބޭނުންވޭ، ގިރަމުންދާ މައްސަލައަށް ހައްލު ބޭނުންވޭ. ވަރަށް ހާލުގަ ރާއްޖޭގެ ރައްޔިތުން އެބަ އުޅޭ. އަޅުގަނޑުމެން ދަތުރުކޮށްފީމަ ރާއްޖޭގެ އުތުރުން ދެކުނަށް ހުރިހާ ހިސާބަކަށް ސާފު ބޯ ފެން، ސާފު ފެން ނުލިބޭ ރައްޔިތުން ވަރަށް ގިނަ. ރަށް ގިރުމުގެ މައްސަލަ އިންތިހާ. އެކަމަކު، މި ގޮންޖެހުމުގެ ތެރޭގަ މިއަތޮޅަށް އައިސްފަވާ ތަރައްޤީ ހަނދާން ކޮށްލަން އަޅުގަނޑު އެބަ ޖެހޭ. ނެއްވަރުގެ ޕޮލިސް އެކަޑަމީ ޤާއިމުކޮށް، އާރޯ ތާޒާކަމާއެކީ ގޮތް 70 ވެހިކަލް އެ އެކަޑަމީ ތެރޭގަ އިން. ފުލުހުންގެ ފުލް އެކޮމޮޑޭޝަން ބުލޮކުން ހުރި. ހިތަދޫގަ ޕޮލިސް ސްޓޭޝަން ހުރި. މިއަތޮޅުގެ އެކި ތަންތާގަ އެންމެ މި ޒަމާނުގަ އެންމެ ބޮޑެތި، އެންމެ ބިޔަ ޕޮލިސް ސްޓޭޝަންތައް ހުރި. އޭގެ ބޭރުން ރާއްޖޭގެ ޤާނޫނުގެ ޙުކުމާ، ޝަރީޢަތުގެ ޙުކުމަށް ބަލާލި ކަމުގަ ވާނަމަ، އައްޑުއަތޮޅަކީ މުޅި ދިވެހި ތާރީޚުގަ ވެސް ފާހަގަކޮށްލެވޭ ފަސްގަނޑެއް. މި އަތޮޅަކީ އައްޑޫ ބޮޑު ފަނޑިޔާރުން ފެށިގެން ފަޚުރުވެރި ދަރިން އުފެއްދި ފަޚުރުވެރި ފަސްގަނޑު. އައްޑު އަތޮޅުން ފަނޑިޔާރު ކަން ކިޔަވާ ވިދާޅުވެގެން މާލެއަށް ބޭބޭފުޅުން ވަޑައިގެން ވާހަކައަކީ ތާރީޚުގަ އޮޅުމެއް ނެތް ގޮތަށް ސާފުކޮށް ލިޔެފަ ހުރި ވާހަކަ. އެއީ މި ފަސްގަނޑު. މިތަނުން އުފެއްދީ ޢާލިމުން. މިތަނުން އުފެއްދީ ފަނޑިޔާރުން، ޤާޟީ، ނާއިބު. ރާއްޖޭގެ ނެއްވަރުގެ ޖުޑިޝަލް ވިސްނުންތައް އުފެއްދި ފަސްގަނޑު މި. އެއާ އެކީގަ މި ފަސްގަނޑުގަ ރައްކާތެރިކޮށްފަ އޮތީ އެންމެ ދުވަސްވީ ލިޔެކިޔުންތައް ވެސް. މަޙުކަމަތު ޝަރްޢިއްޔާ އަދި އޭގެ ކުރިއްސުރެ ފެށިގެން ހުރި ރާއްޖޭގެ އަގުހުރި ތަރިކަތައްވީ މި ފަސްގަނޑުގަ. އެކަމަކު މިއަދު މި ދުވަސް އަޅުގަނޑުމެން ފާހަގަކުރަމުން ދާއިރުގަ، އަޅުގަނޑުމެން ހަނދާން ކޮށްލަން އެބަ ޖެހޭ މި ތަރިކަ މިއަދު ވީ ހިސާބު. 8 ފެބުރުވަރީ 2012އާ އެކީގަ އެތަކެއް ޒަމާންވީ ތަރިކަ ދާއިމަށްޓަކާ ކަފުންވެ ދަފަންވެގެން ހިނގައްޖެ. އެ ކޯޓްތައް އަންދާލުމާ އެކީގަ މިރާއްޖޭގެ ތާރީޚުގަ އަގުހުރި ލިޔެކިޔުންތައް އަބަދަށްޓަކާ އަޅުގަނޑުމެންނަށް އަލްވަދާޢު ކިޔާ. އިމާރާތްތައް ފަހުގެ ތާރީޚެއްގަ އަނބުރާ ގެނެވިދާނެ. ތާރީޚީ ލިޔުންތަކާ، ތާރީޚުގެ އަގުހުރި ތަރިކަތަކަކީ އިޔާދަ ނުކުރެވޭނެ ބޮޑެތި އަގުހުރި ގެއްލުންތައް އޭގެ ތެރެއިން ލިބިގެން މިދިޔައީ. މިއިން ކޮންމެ ކަމެއް އަޅުގަނޑުމެންނަށް ހަނދާންކޮށްދެނީ އެންމެ ކަމެއްގެ މައްޗަށް. އެއީ، ޤާނޫނަށް ތަބަޢަވާ، ޤާނޫނަށް ޙުރުމަތްތެރިކޮށް ހިތާ، މުޖުތަމަޢެއް ބިނާވެގެން ނޫނީ އެތަނަކަށް ކުރިއެރުމެއް ނާންނާނެ. ޤާނޫނަށް ކިޔަމަންތެރިވެ، ޤާނޫނުގެ ޙުކުމް ދަމަހައްޓާ، ޤާނޫނަށް ތަބަޢަވެ، ޤާނޫނަށް ބޯލަމަނީ ވަކި ފަރުދެއްގެ ރައްކާތެރިކަމަކަށް ނޫން. ވަކި މީހެއްގެ މަސްލަހަތަށްޓަކައެއް ނޫން. ވަކި ގުރޫޕެއްގެ މަސްލަހަތަށްޓަކައެއް ވެސް ނޫން. ވަކި ސަރުކާރެއްގެ މަސްލަހަތަށްޓަކައެއް ވެސް ނޫން. ވަކި ސިޔާސީ ޖަމާޢަތެއްގެ މަސްލަހަތަށްޓަކައެއް ވެސް ނޫން. އެއީ މުޅި މުޖުތަމަޢުގެ ސަލާމަތަށްޓަކައި، ކޮންމެ މީހެއްގެ ރައްކާތެރިކަމަށްޓަކައި. މިއަދު 8 ފެބުރުވަރީން ފެށިގެން މިއަދާ ހަމަޔަށް މިވީ 788 ދުވަސް. އަދިވެސް ޕޮލިސް އެކަޑަމީ ވުޖޫދަށް ނާދޭ. އަދިވެސް އަޅުގަނޑުމެންގެ ފުލުހުން ނިދާ ތަންތަން އަޅުގަނޑުމެންނަކަށް ހަމައެއް ނުޖެއްސޭ. އަދިވެސް އަޅުގަނޑުމެންނަށް ތަހުގީގު ކުރުމަށްޓަކާ ފުލުހުން ތިބޭނެ ތަނުގެ ގޮންޖެހުމަކަށް ހައްލެއް ނުލިބޭ. މިއަދު ތަހުޒީބުގެ ވާހަކަޔާ، ކުރިއެރުމުގެ ވާހަކަޔާ، ތަރައްޤީ އަޅުގަނޑުމެން ބޭނުންވާ ވާހަކަ ދައްކާއިރުގަ، މީ އަޅުގަނޑުމެން މިފަދަ ދުވަހެއްގަ ހަނދާން ކޮށްލަން ޖެހޭ ކަމެއް. އެންމެ ކްލާސް ރޫމެއްގެ އެއާކޯން އަޅުގަނޑުމެންނަށް އެއާ ކޮންޑިޝަން ނުކުރެވިގެން އެތަކެއް އަހަރު ހޭދަކުރަން ޖެހޭއިރުގަ، މި ލިބިދިޔަ ބޮޑެތި ގެއްލުންތައް ފޫބެއްދުމަށްޓަކާ ކިތައް އަހަރު ނަގާނެކޮށްތޯ، ކިތައް ދުވަސް ނަގާނެތޯ، މިއަދު މި އިޙްތިފާލު ފާހަގަކުރަމުންދާއިރު، އަޅުގަނޑުމެންގެ ވިސްނުމަށް އަޅުގަނޑުމެން ގެންނަން އެބަ ޖެހޭ. އިއްޒަތްތެރި ކަމިޝަނަރ އޮފް ޕޮލިސް، ކަމިޝަންޑް އޮފިސަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން. މިއަދުގެ ސަރުކާރު މާތް ﷲ ގެ ތަނަވަސް ރަޙްމަތާ އެކީގަ، ރާއްޖޭގެ އަމަން އަމާންކަން ޤާއިމް ކުރުމަށްޓަކާ، މުއައްސަސާއަށް ބޭނުންވާ މި ޒަމާނުގެ ވަސީލަތްތައް ފޯރުކޮށްދޭނެ. މި ޒަމާނުގެ ވަސީލަތްތަކުގެ އަލީގަ ކުށުގެ މާހައުލު ހޯދާ، ކުށްވެރިން ހޯދުމަށްޓަކާ އެ ވަސީލަތްތައް މި ސަރުކާރުން ޤާއިމްކޮށްދޭނެ. އައްޑޫ ސިޓީގެ ބައެއް ސަރަޙައްދުތަކުގަ އަދި ފޯމުލަކުގަ މިހާރުވެސް ވަނީ މި ޒަމާނުގެ ސީސީޓީވީ ކެމެރާ ހަރުކުރެވިފަ. މި ޒަމާނުގެ ވަސީލަތްތައް. ދެންމެ އަޅުގަނޑަށް ވީޑިއޯ ޕްރެޒެންޓޭޝަން ވެސް ފެނިގެން ދިޔަ. އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެން މި ސަރުކާރު ވުޖޫދަށް އައުމުގެ ކުރިން ވެސް ވަކާލާތު ކުރަމުން ދިޔައީ، ރާއްޖެ ޖިއޮގްރަފީ ގޮތުން ބެހިފަވާ ގޮތަށާ، ރާއްޖޭގެ ރަށްތައް އެތުލެވިފަވާ ގޮތަށް ބަލާއިރުގަ ހުރި ގޮންޖެހުންތައް އެއީ ވަރަށް ބޮޑު ގޮންޖެހުންތަކެއް. ކޮންމެ އަތޮޅަކަށް، ކޮންމެ ރަށަކަށް އެހާ ގިނަ އަދަދެއްގެ ފުލުހުން އަދި މިވަގުތު ހޯދުމަކީ، އެއީ މި މުއައްސަސާއަށް އަދި ދައުލަތަށް މިވަގުތު ކުރެވޭނެ ވަރުގެ ކަމެއް ނޫން. އެހެން ނަމަވެސް، މި ޒަމާނުގެ ކުރިއަރާފަވާ ޤައުމުތަކުގަ މި މަސައްކަތް ކުރާ އުސޫލުން، ޒަމާނީ ވަސީލަތްތަކާ، ޒަމާނީ ވިސްނުމާ ފަންނާ އިސްކޮށްގެން، ކުށް މަދުކުރުމާ ކުށްވެރިން ހޯދުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަން ޖެހޭ. އިރާދަ ކުރެއްވިއްޔާމު، މިއަހަރާ ކުރިއަށް މިއޮތް އަހަރުގަ އައްޑޫ ސިޓީއަށް، ފޯމުލަކަށް އަދި ރާއްޖޭގެ އާބާދީ ބޮޑެތި އެހެން ސަރަޙައްދުތަކުގަ މި ޒަމާނުގެ ވަސީލަތްތައް ޤާއިމްކޮށް، ޚާއްޞަ ގޮތެއްގަ ސީސީޓީވީ ކެމެރާއާ މިފަދަ ވަސީލަތްތައް އިތުރަށް ފުޅާކޮށް ޤާއިމް ކުރެވިގެންދާނެ ވާހަކަ އަޅުގަނޑު އުފަލާއެކީގަ ދަންނަވާލަން. ހަމަ އެއާއެކީގަ މި އަތޮޅުގެ ރައްޔިތުންގެ ކަންބޮޑުވުންތަކަށް މި ސަރުކާރުން ޙައްލު ފޯރުކޮށްދޭނެ. ދެންމެ މޭޔަރުގެ ވާހަކަފުޅުގަ އިޝާރާ ކުރައްވައިފި. އަޅުގަނޑުމެން ވެސް މިދިޔަ ދުވަސްތަކުގަ ކަންބޮޑުވުމާ އެކީގަ އަޑުއަހާ އެއްކަމެއް، ޚާއްޞަ ގޮތެއްގަ އައްޑޫގަ ވަރަށް ގިނަ އަދަދެއްގެ ޒުވާނުން، ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ދުނިޔެ ދޫކޮށްފަ ހިނގައްޖެ. އައްޑޫގަ މި ބޮޑު ލިންކް ރޯޑު ޤާއިމްވުމާ އެކީގަ. މީ އަޅުގަނޑުމެން ކަންބޮޑުވުމާ އެކީގަ މިއަދާ ހަމަޔަށް ވެސް އަޑު އަހަމުން އަންނަ ވާހަކައެއް. އެހެންނަމަވެސް، މިއަދު އަޅުގަނޑުމެން އެބަ ޖެހޭ ފުރާނަތައް ނެތި ދިޔުން ހުއްޓުވޭނެ ގޮތްތައް ހޯދަން. އެކަމަށްޓަކާ ކުރެވެން ހުރި މަސައްކަތްތައް ކުރަން. ޚާއްޞަ ގޮތެއްގަ އާބާދީ ބޮޑު މި އަތޮޅުގަ އަޅުގަނޑުމެން މިކަމަށް ފަރުވާތެރިވާން އެބަ ޖެހޭ. މޭޔަރުގެ ވާހަކަފުޅުގަސް އެކަމަށް އިޝާރާ ކުރައްވާފި. އަޅުގަނޑު މިއަދު ދަންނަވާލަން ބޭނުންވޭ. މާލެ ފިޔަވާ ފުރަތަމަ ފަހަރަށް ވަކިން ޓްރެފިކް ބެލެހެއްޓޭނެ ޓްރެފިކް ޕޮލިސް އިރާދަކުރެއްވިޔާ ލަސްތަކެއް ނުވެ އައްޑޫ އަތޮޅުގަ އައްޑޫ ސިޓީގަ ގާއިމް ކުރެވިގެން ދާނެ މާތް ﷲ ރަޙްމަތާއެކީ. ހަމައެއާ އެކީގަ 8 ފެބްރުއަރީ 2012ގަ ހަލާކުވެ ގޮސްފަވާ ތަންތަން އަލުން އެތަންތަން ހުރި ހާލަތަށް އިޔާދަ ކުރުމަށް، އައްޑޫގަ ޕޮލިސް އެކަޑަމީ ޤާއިމު ކުރުމަށް، އަދި އައްޑޫއިންގަ ހުރި ވެހިކަލްތައް ނެތި ދިޔުން އިރާދަ ކުރެއްވިޔާ އިޔާދަ ކުރުމަށްޓަކާ ބޭރުގަ ހިލޭ އެހީދޭ ފަރާތްތަކާ އަދި މީގެ އިތުރުން ކުރިންވެސް މިކަމަށް އެހީ ފޯރުކޮށްދެއްވާނެ ކަމަށް އެއްބަސްވެފައިވާ ޤައުމުތަކާ އެކީގަ އެ ވާހަކަތައް ދައްކާ ލަސް ނުވެ، އަޅުގަނޑު އުއްމީދު މިކުރަނީ މިއަހަރުގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑަށް އެކަން ތިބޭފުޅުންނާ ހަމަޔަށް ފޯރުކޮށްދެވޭނެ ކަމަށް. މިއަދު މި އުފާވެރި ޙަފްލާ އަޅުގަނޑުމެން މި ފާހަގަ ކުރަނީ ފުރަތަމަ ފަހަރަށް މާލެއިން ބޭރުގަ އަތޮޅު ތެރޭގަ. މީ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ވަރަށް ގިނަ ރައްޔިތުންނަށް އުފާވެރިކަން ގެނެސްދޭނެ ކަމެއް. އަޅުގަނޑު ފާހަގަ ކުރަން މި ވިސްނުން މިގޮތަށް ނެރުއްވާ، މާލެއެކޭ އެއްފަދައިން އަތޮޅު ތެރެއަށް ޚިދުމަތް ފުޅާކުރުމަށް، އަދި މި ޚިދުމަތުގަ އުޅުއްވާ އަޅުގަނޑުމެންގެ ހީވާގިކަމާއެކު މަސައްކަތް ކުރާ އަތޮޅު ތެރޭގެ ފުލުހުން، އަތޮޅު ތެރެއިން ނިސްބަތްވާ ފުލުހުންނަށް އަޅުގަނޑުމެން އެބޭފުޅުންގެ ޚިދުމަތްތައް އާއެކޭ ބުނެ، އެ ޚިދުމަތް ބަލައިގަތުމުގެ ގޮތުން ވެސް މިފަދަ ދުވަހެއް މިގޮތަށް ފާހަގަ ކުރާ ކަމީ، އަދި އެކަން އެންމެ ފުރަތަމަ އައްޑޫ އަތޮޅުގަ މި ސިޓީގަ ފާހަގަވެގެން ދާ ކަމީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެން ފާހަގަ ކުރަން ޖެހޭ ކަމެއް. އެއާ އެކީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މާތް ﷲ ގެ ތަނަވަސް ރަޙްމަތާ އެކީގަ، ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމްގެ ސަރުކާރު ރައްޔިތުންނަށް ވެފަވާ އެންމެ ބޮޑު އެއް ވަޢުދަކީ، ރާއްޖެއަށް ހަމަޖެހުން ގެނެސްދިނުން. އަޅުގަނޑުމެންނަކީ ހަމަޖެހުމަށް ވަކާލާތު ކުރާ ބައެއް. އަދި ހަމަޖެހުން ގެނެސްދިނުމަށްޓަކާ ކުރެވެން އޮތް ހުރިހާ މަސައްކަތެއް ކުރާނެ ބައެއް. އަދި ހަމަޖެހުން ގެނެސްދިނުމަށްޓަކާ، ޞުލްޙަވެރިކަން ރާއްޖެއަށް ހޯދާ ދިނުމަށްޓަކާ، ބުރަ މަސައްކަތް ކުރި އެތަކެއް ހާސް ރައްޔިތުން ރާއްޖޭގަ އެބަ ތިބި. އެކަމަށް މަސައްކަތް ކުރާ ރައްޔިތުން މިއަދުވެސް އެބަ ތިބި. އެކަމަށްޓަކާ މަސައްކަތްކޮށް، އެ މަސައްކަތުގަ ޖަލަށް ދިޔަ މީހުން އަޅުގަނޑުމެންނަކީ. ﷲ ގެ ތަނަވަސް ރަޙްމަތާ އެކީގަ އިރާދަކުރެއްވިއްޔާމު، ރާއްޖޭގެ ފުލުހުންގެ މުއައްސަސާއަށް ދިމާވެފަ ހުރި ގޮންޖެހުންތަކަށް މި ސަރުކާރުން ޙައްލު ފޯރުކޮށްދޭނެ. އަޅުގަނޑުގެ ވާހަކަ މީގެ ކުރީގަ ދައްކަމުން މީހަކު މަރުވެ ދިޔައީ ހިތަދޫގައޭ ބުނެފަވާ ކަމުގަ ވާނަމަ އެއީ ކުށެއް. ތިނަދޫ. ދާދި އެއްގޮތަކަށް މި ދެ ރަށުގެ ވެސް ނަންތައް ކިޔަން މި ޖެހެނީ. އެހެންނަމަވެސް އެއީ، ހުވަދޫ ބަހުން އެހެން ބުނާކަށެއް އަޅުގަނޑަކަށް ނޭނގެ. އައްޑޫ ބަހުން ވެސް ވާހަކަ އަޅުގަނޑަށް ދެއްކެނީ ތަންކޮޅެއް ކޮށިކޮށް. އެހެނަސް މި އަފިރިންގެ މާހައުލަށްވުރެ ދުރުން ތިނަދޫގަ ހިނގާދިޔަ ކަމެއް ކަމުގެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. އަޅުގަނޑު މިފަދަ ދުވަހެއްގެ މި އިޙްތިފާލު ނިންމާލަމުން، އަޅުގަނޑުމެންގެ ޒިކުރާ އަޅުގަނޑުމެން އާކުރަން އެބަ ޖެހޭ. މި މުއައްސަސާގެ ޚިދުމަތުގަ ދުނިޔެ ދޫކޮށްފަ ދިޔަ ހީވާގި ފުލުހުން. އަޅުގަނޑުގެ ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚިދުމަތުގަ ތިއްބަވާ ދުނިޔެ ދޫކުރައްވާފަ ދިޔަ ޚިދުމަތްތެރި ހީވާގި ފުލުހުންގެ ފުރާނަފުޅަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކުރެއްވުން. އާމީން. އަދި ރާއްޖޭގެ ރައްޔިތުންނަކީ ރާއްޖޭގެ ފުލުހުންގެ ޚިދުމަތް ބަލައިގަނެ، ޤާނޫނަށް ޙުރުމަތްތެރިކޮށް ހިތަން، ޤާނޫނަށް ލޯބިކުރާ ރައްޔިތެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. މި މަތިވެރި ޚިދުމަތުގަ ހޭދަ ކުރައްވާ، ޚިދުމަތުގަ ތިއްބަވަނިކޮށް، އެކި ވަރުގަ އަނިޔާ ލިބި، އެ އަނިޔާ ތަޙައްމަލު ކުރި ފުލުހުން އެ ކުރައްވަމުން ގެންދަވާ މަތިވެރި ޚިދުމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވާ، އެފަރާތްތަކަށް ހެޔޮ ޖަޒާ އެކަލާނގެ މިންވަރު ކުރެއްވުން. ދިވެހިރާއްޖޭގެ މުޖުތަމަޢަކީ ޞުލްޙަވެރި އަމާން މުޖުތަމަޢެއް ކަމުގަ މާތް ﷲ މިންވަރު ކުރެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.